제1부 나라 이 책은 변화무쌍하고 복잡하게 이를 때 없는 혼돈의 20세기를 살아가는 청년들에게 바치는 희망의 찬가이다. 발타사르는 위로와 격려를 담아서 청년들에게 이 희망의 찬가를 바쳤다. 이 작품은 청년들에게 인간 존재가 간직한 모순 그리고 이 모순을 넘어서서 충만한 삶과 자아실현을 이룰 수 있는 비전을 제시하고 있다. 그것은 다름 아닌 인류를 향한 하느님 사랑의 신비 그리스도를 통해 드러나는 그분의 무한한 사랑의 신비에 대한 비전이다. 발타사르는 1장에서 인간 존재가 지닌 역설적 신비를 다양한 비유를 들어 보여준다. 그러면서 이를 바탕으로 우리를 향해 하느님이 건네신 구원의 신비를 조명하고자 했다. 무엇보다도 그는 인간의 유한성에 주목했다. 우리는 한 줌의 재로 사라지고 말 유한한 존재이다. 그러나 우리에게는 무한함을 인식할 수 있는 능력이 있다. 여기에 인간 존재가 지닌 모순이 있다. 우리는 무한자의 신 하느님을 향해 창조되었지만 그분이 아니라면 한순간도 유지될 수 없는 존재이다. 또한 하느님의 은총이 아니라면 우리는 결코 그분께 도달할 수 없는 존재이다. 그런 역설적 존재인 인간에게 발타사르는 시간이 지닌 가능성에 주목하도록 초대한다. 우리가 이 시간 속에서 어떻게 하느님의 부르심에 은총작용에 응답하는가에 따라 인간의 유한함은 하느님의 무한함으로 뻗어나갈 수 있는 가능성을 얻게 된다. 따라서 시간은 우리에게 구원의 손길을 건네는 중요한 장이 아닐 수 없다. 발타사르는 인간이 무한으로 나아가기 위한 비결로 주님의 말씀을 듣는 자세와 우리 자신에 대한 집착을 내려놓는 자세 그리고 사랑을 꼽았다. 더 나아가 그는 하느님 곁에서 죽고 부활할 때 비로소 영원한 생명에 이를 수 있다고 전한다. 그렇게 시간의 비밀스러운 강물에 우리의 몸을 씻을 때 우리는 무한을 향한 구원의 길로 나아갈 수 있다. 마지막으로 발타사르는 성자 그리스도의 입장이 되어 다음과 같이 구원을 향한 길을 전해주고 있다. 주는 것이 받는 것보다 더욱 복되다. 내가 아버지를 발산하듯 너희도 나를 발산해야 한다. 참으로 너희 얼굴을 나에게로 돌려라. 그래야 나는 너희 얼굴을 세상 속으로 돌릴 수 있으리라. 그래야 나는 너희를 나라는 길 위에 둘 수 있다. 나는 길이다. 그는 이처럼 우리의 심장이 성자 안에서 고동치지 않는다면 삼위일체의 영원한 생명과 사랑 안에서 고동치지 않는다면 우리가 허물으로 돌아가고 말 거라고 전해준다. 유한성의 감옥이여 모든 존재가 그러하듯 인간 역시 감옥들 안에서 태어난다. 영혼, 육신, 생각, 지식, 지향, 인간의 모든 것이 그 자체로 한계를 가진다. 모든 것이 만질 수 있는 유한성 그 자체이다. 이것 또는 저것이고 다른 것과 분리되어 있고 떨어져 있다. 누구나 감각의 창살 너머로 타자를 바라보지만 결코 그 타자가 될 수 없다. 인간 정신이 세 개의 공간을 새처럼 난다 해도 그 공간은 결코 인간 자신이 아니다. 공간을 가르는 궤적들은 사라지고 오래 남을 인상 따윈 생기지 않는다. 이 존재에서 저 존재에 이르기까지 얼마나 무수히 그러한가. 심지어 서로 사랑한다 해도 그렇다. 섬처럼 고립되어 서로가 서로에게 눈짓을 보내고 고독을 나누려 애쓰고 서로 일치한 듯한 착각 속에 있을 때조차도 곧바로 실망이 얼마나 고통스럽게 그들을 덮치는가. 숨겨진 창살들과 차디찬 유리벽에 곧바로 막히지 않는가. 갇힌 새처럼 그들은 유리벽을 향해 돌진한다. 누구도 자신의 감옥을 두 갈래로 열어젖힐 수 없고 타자가 누구인지도 알지 못한다. 인간이 동물을 대하는 것 못지않게 억측은 남자에게서 여자로 아이에게서 어른으로 옮겨간다. 모든 존재가 서로에게 낯설기만 하다. 아무리 아름답게 서로 기대어 있을지라도 눈부신 색채처럼 또는 물과 바위 태양과 안개처럼 서로 조화를 이루고 있을지라도 그 모든 것이 함께 어우러져 한껏 우주의 하모니를 울리고 있을지라도 그 화려함의 대가는 극도의 쓰라린 분리이다. 이미 홀로 자존하는 개별자는 단념된 것일 뿐 순수의 거울은 깨어져 있고 무한성의 모상은 모든 세계로 뿔뿔이 흩어져 세계는 파편 더미들로 가득하다. 그럼에도 여전히 귀중한 것은 각각의 페어들이니 모든 파편마다 근원의 신비가 한 줄기 빛으로 번쩍인다. 유한한 선 안에서 무한한 선을 알아볼 수 있다. 그 이상의 것에 대한 약속을 어쩌면 벽이 부서질 수도 있다는 예감을 갑작스런 환희 앞에서 우리의 맥박을 멈추게 하는 달콤한 부추김을 일순간 자신을 내려놓고 베일이 벗겨져 잿더미와도 같은 익숙함의 외투를 벗고 알몸으로 설 때 숨을 멎게 하는 그 놀라움을 무한히 행복하게 하는 경이로움을 여기 시초의 반사 근원의 입맞춤 잃어버린 단일성의 증표가 있다. 그러나 즐거움의 과심은 만질 수 없이 늘 신비로이 머무른다. 잡아채려 해도 붙잡을 수 없다. 아담의 사과를 손에 쥘 수 있을 뿐 생명나무의 무한한 열매에는 닿지 못한다. 천상의 모습은 슬프게 웃으며 슬그머니 물러나 멀어져 안개 속으로 쓰러진다. 무한한 듯 보였던 것도 다시 냉정하게 벽을 드러내고 찾느니 찾는 대상 둘 다 자신들의 비좁은 감옥 속으로 미끄러지듯 되돌아간다. 우리는 다시 모든 것을 마주하여 서 있다. 부분의 부분으로. 우리가 가진 것은 조각나 주어진 것뿐이다. 그 어떤 잡아 끄는 힘도 그 어떤 눈물도 감옥을 부수지 못한다. 그러나 보라 둥둥 떠다니며 흔들거리는 것 신비로이 유동하는 것이 있으니 그것은 시간이다. 이 편에서 저 편으로 가는 보이지 않는 작은 배 이것에서 저것마다로 노 저어가는 여정 시간 속으로 오르자마자 배는 이미 너를 싣고 출발하고 너는 어떻게 그러는지 어디로 가는지 알지 못한다. 내 아래 단단한 바닥은 이미 출렁이며 요동치고 가혹한 물길은 구비치며 솟구친다. 잘도 휘감아 도는 강물처럼 구비구비 흐르기 시작한다. 강기슬기 번갈아 나타나고 곧이어 배는 숲들을 가로질러가며 너를 뒤흔든다. 너른 들판들과 인간의 도시들을 연이어 지난다. 물결은 그 자체로 변화무쌍하고 변덕스럽다. 부드럽게 살랑이다가도 금세 성난 폭폭처럼 변한다. 그러다가도 다시 잔잔해지고 광활한 호수가 되고 이제는 비동조차 느끼지 못하게 된다. 강물은 때때로 강기슥 따라 썰물처럼 빠진다. 그러다가 마침내 한가운데로부터 또다시 질풍노도가 들이친다. 공간은 차갑게 고정되어 있지만 시간은 역동적이다. 공간은 분리되어 있지만 시간은 모든 것을 하나로 환수한다. 시간은 내 밖에서 흐르지 않으니 너는 그 위에서 표류하는 나무 조각처럼 스스로 헤엄칠 수 없다. 시간은 너를 관통하며 흐른다. 너 자신이 강물 속에 있다. 내가 강이다. 서글픈가 시간을 신뢰하여라. 곧 웃게 되리라. 웃고 있는가 그러나 웃음에 매이지 마라. 곧 울게 되리라. 감정은 수시로 바뀌어 내게로 불어대고 이 상태에서 저 상태로 넘나든다. 깨었다가도 잠들고 잠들었다가도 다시 깬다. 너는 오래도록 거닐 수 없다. 다시금 가만히 멈추어 서야 하고 지치고 배고프고 주저앉아야 한다. 너는 배를 채우고 또다시 일어서고 다시금 새로이 걷기 시작한다. 너는 아파한다. 아득하게 닿을 수 없이 내가 열망하는 행동을 바라본다. 그러나 강물은 언제나 너를 실어가고 어느 날 아침 행동해야 하는 시간이 와 있다. 너는 어린 아이이고 어린 시절의 연약함에서 결코 벗어날 수 없다고 생각한다. 너는 창문 없는 벽들로 사방이 막힌 어린 시절 속에 갇혀 있다. 그러나 보라 너의 벽들은 움직일 수 있고 굽힐 수 있으니 너의 온 존재가 청년으로 변한다. 안쪽 깊숙이 숨겨진 샘들이 너 자신에게서 솟아나와 너 자신에게로 그른다. 가능성들이 내 앞에서 꽃잎처럼 열린다. 그리고 어느 날 내 주위로 세상이 자란다. 시간은 살며시 너를 이 구비에서 저 구비로 데려가고 풍경과 지평성들이 너를 지나쳐 흘러간다. 그리하여 너는 변화를 좋아하기 시작하고 어떤 강렬한 모험을 예상한다. 어떤 방향을 감지하고 무엇인가가 터지고 열릴이라 느낀다. 너는 너는 바다를 예감한다. 그리고 본다. 내 안에서 변모된 그것이 너를 둘러싼 모든 것 안에서도 변모하고 있음을 내가 스치며 서둘러 언뜻 본 모든 점들이 그 자체로 변화 속에 있음을 모든 점들이 소용돌이치며 어디론가 흘러가고 저마다 가진 오랜 역사는 멀리 사라진다. 그러나 너만큼이나 그 점들도 자신의 역사가 어디서 끝날지 알지 못한다. 너는 하늘을 바라본다. 드높이 태양들이 순환하지만 행성 체계들을 가득 거느린 채 포도알처럼 뿔뿔이 흩어진다. 이미 앞서 창조된 아득히 멀리 알 수 없는 공간들 속으로 내가 원자들을 해체하면 그것들은 짓밟힌 개미 탑보다도 더 어지러이 뒤엉킨다. 너는 안착할 때를 찾고 우리 지구의 적당한 중심부에서 고정된 법칙을 찾는다. 그러나 그것 역시 그저 사건이고 역사이니 그 누구도 너에게 다음 주에 올 구름조차 헤아려줄 수 없으리라. 어쩌면 어떤 법칙이 존재하리라. 하지만 그것은 변모에 불가사의한 법칙이니 누군가 스스로 변모하기라도 하듯 아무도 그 법칙의 근거를 밝혀내지 못한다. 너는 강물을 마른 강가로 이끌고 가 마치 물고기를 잡듯 물길의 법칙을 움켜잡을 수 없다. 그리고 너는 스스로 헤엄칠 수 있는 법을 오로지 강물 속에서 배운다. 사람들 가운데 똑똑한 이들은 존재의 근거를 규명하려 하지만 한 줄기 물결을 묘사하는 것 외에는 아무것도 할 수 없다. 그들의 묘사에서 강물의 흐름은 뻣뻣하게 굳어있고 그것이 참이 되는 것은 다만 그 묘사가 또다시 바뀌도록 내버려 둘 때 뿐이다. 욕심 많은 이들은 이것저것 수없이 행했지만 그들이 한 것은 강물 속에 돌들을 던져넣어 물기를 막아 세우려 했던 것 뿐이다. 그들은 자신들의 체계들 안에서 영원의 섬을 찾아내려 했으니 그들의 가슴은 풍선처럼 부풀어 올라 영원을 행복한 현재 속으로 잡아 넣으려 했다. 하지만 그들이 잡은 것은 허공이었을 뿐 그대로 파열하고 말았다. 또는 그들은 마법에 걸린 듯 상상의 이념에 사로잡혀 아예 사는 것을 잊고 말았다. 그러나 강물은 유유히 그들의 시신 위로 흘러가 버렸다. 그렇다. 법칙은 강물 속에 있다. 그리고 너는 그저 내달려 그것을 낙하챌 수 있을 뿐이다. 완전성은 도래하는 것의 충만함 속에 있다. 그러니 이미 도달했다는 듯 착각하지 마라. 내 뒤에 놓인 것은 잊어라. 내 앞에 놓인 것을 향해 손을 뻗어라. 변모 속에서 너는 낙하챈 것을 잃고 말리니 그 변모 속에서 마침내 너는 내가 갈구하며 열망하던 것으로 변하리라. 시간을 신뢰하여라. 시간은 음악이다. 그리고 음악이 울려 나오는 공간은 미래이다. 박자에 박자를 맞추어 교양학이 만들어진다. 스스로 발견되는 차원 속에서 깊이를 알 수 없는 저장고로부터 늘 새롭게 시간에 제공되는 차원 속에서 공간은 자주 부족하기만 하다. 곧 돌은 석상을 짓기에 너무 부족하고 광장은 인간 군상을 다 품지 못한다. 시간이 불충분했던 적이 있던가 극히 짧은 줄처럼 다 떨어지고 만 적이 있던가 시간은 은총처럼 충분히 길다. 시간의 은총에 너를 맡겨라. 너는 시간을 끊어내고 그것을 움켜잡아 어디에든 저장할 수 없다. 그러니 시간이 흐르도록 달려가도록 두어라. 너는 어떻게든 그것을 붙잡을 수 없다. 아름다운 화음에 쓸어담아 단번에 영원히 소유할 수 없다. 인내는 듣고자 하는 이의 첫 덕성이다. 그리고 둘째 덕성은 내려놓음이다. 보라. 마지막 음이 다 울리기 전에는 내가 멜로디의 진동을 앞서 파악하지 못하기 때문이다. 멜로디가 다 울린 다음 그제야 너는 감추어진 무게와 긴장의 굴곡들과 간격의 구비들을 조망할 수 있다. 귀 속으로 들어간 것이 비로소 마음 속으로 들어간다. 그리하여 아니 더욱 그렇게 내가 감각의 다양성 안에서 감각적으로 경험하지 못하면 보이지 않는 정신의 일체성 안에서도 파악하지 못한다. 이처럼 영원한 것은 시간 위에 있다. 그리고 그 영원한 것은 시간의 열매이다. 그러면서도 또한 영원한 것은 다만 시간의 흐름 속에서 자신을 실현한다. 우리는 과연 어떤 존재인가 소멸 속으로 붙들려 들어가며 성장해야 한다. 그러지 않고서는 달리 성숙할 수 없고 매 시간마다 끊임없이 단념하지 않고서는 풍요롭게 될 수 없다. 우리는 시간의 연속성을 참아내지 않으면 안 된다. 멈추어 서려는 바로 그곳에서 자연의 생명 법칙을 훼손한다. 시간적 현존에 대한 인내를 잃어버리는 바로 그곳에서 이미 무로 떨어진다. 걷는 동안 부딪혀 부딪혀 오는 맞바람 속에서 한 목소리가 속삭인다. 자세히 들으려 조용히 멈추어서면 그 목소리는 침묵한다. 시간은 위협인 동시에 또한 응답 없는 약속이다. 곧 시간이 우리에게 외친다. 앞으로 나아가라고. 그러지 않으면 너는 함께 갈 수 없다고. 앞으로 나아가라. 빈손을 보여다오. 그러지 않으면 나는 너에게 시간을 채워줄 수 없다. 싱싱한 나의 선물을 들고 나는 너를 지나쳐 갈 뿐 낡아가는 내 하찮은 것에 너를 버려두고 말리라. 나를 믿어라. 내가 너의 행복과 너의 좋은 시간을 멈추고 중단할 때 너는 더욱더 부요하다. 내가 가난할 수 있다면 아니 그보다는 열린 마음으로 미래의 대문 앞에 거지일 수 있다면 너는 한층 더 부요하다. 붙잡지도 매달리지도 달라붙지도 마라. 너는 시간을 붙들어 쟁여둘 수 없으니 남김없이 쓰는 법을 시간에게 배워라. 스스로 아낌없이 다 써라. 강제로 다 빼앗긴 사람처럼 되어라. 그러면 너는 비참하게 약탈당한 사람이 되어 그 어느 임금보다도 더 부요해지리라. 시간은 충만함의 학교요. 너그러움의 배움터이니. 시간은 사랑의 최고 학교이다. 그리고 시간이 우리 현 존재의 토대라면 우리 현 존재의 토대는 사랑이다. 시간은 흘러가는 현존이며 사랑은 자기 자신을 흘려보내는 생명이다. 시간은 예고도 없이 무방비로 몰수당한 현존이다. 사랑은 기꺼이 스스로 몰수당하고 자진하여 무장해제를 당한다. 현존은 이것이 그 법칙이요 그 본질이니 흐르지 않고서는 사랑을 입증할 수 없다. 그리고 그렇게 현존에게는 스스로 사랑일 수 있는 자유가 있다. 우리는 죽을만큼 초조할 때 조차도 인내하지 않으면 안 된다. 아무도 자신의 신체를 다만 한 뼘이라도 늘릴 수 없기 때문이다. 물론 시간과 함께 키가 크는 것은 예외이다. 우리는 단념해야 한다. 우리가 탐욕에 떨리는 손으로 소유마저 움켜잡으려 한다 해도 조용히 치명적인 시간이 우리의 손가락들을 늘어뜨린다. 그러면 긁어모은 보물들은 바닥으로 굴러떨어진다. 결국은 마지막 순간에 강압적으로 들이닥치는 게 있음을 모든 순간이 우리에게 부드러이 충고한다. 우리가 시간적 연속성의 신비를 우리 삶의 달콤한 알맹이로 지치지 않는 사랑의 공급으로 알아맞춰야 했음을 이상하지 않은가 헛되이 열망하던 바 바로 그것이 되어도 괜찮으니 말이다. 암과 원의 안에서 고통스럽도록 못내 아쉬워하던 바를 우리는 현 존재 안에서 쉽게 실현할 수 있다. 우리는 자신을 내어주고 싶어 한다. 우리는 이미 넘겨져 있다. 우리는 우리가 스스로에게 선사할 수도 있었을 것을 추구한다. 우리는 이미 오래전에 받아들여져 있다. 그리고 살았던 모든 것들의 무상함을 깊이 숙고하는 가운데 심장이 스스로를 한껏 봉여맬 때면 그것은 혼인의 밤에 신부의 두려움이니 그때 신부의 마지막 베일이 강제로 벗겨진다. 우리는 마지못해 원할 수밖에 없는 것을 기꺼이 해도 되는 존재로 기획되어 있다. 그러나 무엇이 더욱 복된가? 현존하는 것이야말로 이미 사랑의 업적이라는 생각보다 더 황홀한 생각이 어디 있는가? 그리하여 나는 이미 늘 나의 존재와 본질인 바로 그것으로 존재하지 않으려고 쓸데없이 저항하는가? 그리하여 내가 아니라고 두려움으로 한껏 팽팽해진 핏줄로 목청껏 아니라고 소리친다 해도 동굴의 마지막 모서리에서 배반의 메아리가 실로 그래 하고 말한다. 우리는 많은 죽음 다음에 마지막으로 죽는다. 그러면 최고의 삶인 이 행동에서 현존은 죽기를 멈춘다. 치명적인 것은 늘 오직 한가지이니 살면서 죽지 않기를 바라는 것이다. 기꺼이 죽은 모든 죽음이 삶의 원천이다. 이처럼 사랑의 잔에는 삶과 죽음이 섞여 있다. 우리가 사랑하지 않는 것이야말로 기적이다. 사랑은 우리 현존의 고문서 속에 숨겨있는 위조 방지 표식이다. 사랑의 멜로디 따라 우리 몸의 지체들이 들뜬다. 사랑하는 이는 시간적 삶의 욕구에 순응한다. 사랑하기를 거부하는 이는 강물을 거슬러 투쟁한다. 샘의 입구에서 흐르듯 존재의 황금물이 끊임없이 우리를 관통하여 흐를 때 선사함의 몸짓은 우리에게 얼마나 쉽게 이루어져 있던가. 무한히 흘러오는 미래의 풍요로움 속에서 우리가 몸을 씻을 때 자기 버림은 얼마나 쉬운가. 불충실한 시간이 깨어지지 않는 반지를 우리 손가락에 끼웠을 때 충실은 얼마나 쉬운가. 소멸하는 것이 얼마나 복되고 그야말로 얼마나 이루어온지를 우리가 매시간 체험할 때 죽음은 얼마나 쉬운가. 그리고 늙는 것마저도 우리를 위축시키고 우리에게 한계를 지우는 그 두려운 것마저도 외적인 안계를 대체하며 가난의 내적 투명성을 제공한다. 아무것도 우리에게 비극적이지 하느니 그 어떤 폭이든 넘치도록 보상받기 때문이다. 또한 벌거벗은 가난의 순수한 중심에 가까이 이를수록 우리는 더욱 내적으로 우리 자신을 소유하게 되고 더욱 든든하게 모든 것과 하나를 이룬다. 그리하여 우리는 우리가 원하는 바대로의 존재이어도 괜찮다. 시간의 비밀스러운 강물 속에서 우리는 몸을 씻으니 그 물이 우리 자신이다. 이러한 존재의 흐름 안에서 마음속 깊은 곳의 거부가 해결되고 극복된다. 의문스러운 것은 다만 꽤 뚫어 보이지 않는 고정된 것 모든 정신과 눈을 거슬러 저항하는 뻣뻣한 것이다. 그러나 눈은 촉촉하고 정신은 반짝인다. 그리고 그렇게 정신은 또한 샅샅이 빛나며 완강한 것을 해체한다. 우리가 외부에다 거죽에 거죽을 덧대며 삶의 냉혹한 명령을 거슬러 무장을 하는 동안 가장 깊은 내부에서 샘물은 하나로 계속 흘러 벽들을 씻어내고 우리의 견고한 성을 파내려간다. 끊임없이 밀려오는 이 물결에 아무도 마지막까지 맞서지 못한다. 그리하여 물결은 날마다 우리를 갈기갈기 헤어지게 하고 마구 파여진 강 언덕들에서는 돌들이 침식한다. 그렇게 결국 우리는 무너진다. 가장 어리석은 이는 시간의 흐름과 함께 시간을 파악한다. 시간은 가장 어리석은 이 안에 자신의 침대를 파내려간다. 그리고 여울물이 빙하에 구멍을 내듯 자신의 둥근 돌로 그를 갈아 없앤다. 그렇게 너는 시간을 느낀다. 그리고 시간은 너를 최고의 신비 속으로 축성하여 끌어들인다. 너는 시간 안에서 밀물과 썰물의 리듬을 느낀다. 그것은 너에게 미래로서 다가오고 너를 뒤덮고 끝도 없이 너에게 선물을 준다. 그러나 또한 너를 약탈하고 너에게 모든 것을 요구한다. 너를 동시에 부요하게도 가난하게도 점점 더 부요하게도 더 가난하게도 하려한다. 너를 더욱 사랑스럽게 하려한다. 그리고 내가 내 존재의 법칙과 요구를 온전히 따르고 온전히 너 자신이라면 오로지 너는 내게로 흘러드는 이 선물에 의해 살아갈 터인데 내가 내 것으로 그것을 더럽히지 않고 거룩하게 선물로 다시 내어줌으로써 너는 그렇게 살아갈 수 있다. 허파의 조용하고 무의식적인 이중적 움직임 안에서 너의 생명은 하나의 숨결이어라. 그리고 너 자신은 공기일이니 들고 나는 물대의 주기 안에서 삼켜지고 뱉어지기를 반복한다. 너는 심장의 박동 안에서 피와 같으니 심장은 너를 삼키기도 하고 내뱉기도 하며 흐르고 순환하는 핏줄기 안에서 너를 움켜잡고 있다. 한글자막 by 한글자막 by 감사합니다.